안녕하세요. 연수당입니다. 선생님 너무 힘이 없나? 선생님 잘 네. 지내셨어요? 네, 잘 지냈습니다. 네. 여러분들 잘 지내셨어요? 선생님 근데 좀 힘드신가 봐요. 네, 힘들어요. 요즘 일이 많으세요? 아니요, 피곤하네요. 그냥 이제 일도 일인데 여기저기 이제 손님들 많이 좀 좋은 일을 하느냐고. 많이 하시나 봐요. 엄청 힘들어 보이시는데. 여러분의 사랑을 많이 받고 있어서 힘듭니다. 그러면 저희가 궁금해하는 사주 하나 들고 왔거든요. 네. 하나 봐주세요. 네. 불러드릴게요. 네. 양력으로 남자예요. 네. 남자. 88년생. 34살 남자. 남자라고 하셨죠? 네. 이분은 지금 나이가 이제 34인데 내년에 35대요. 35 되면서 무진생에 이제 삼재가 들어오긴 하지만 이분이 삼재라고 해서 다 나쁜 건 아니거든요. 삼재가 근데 이 사람이 30대에서부터 운기가 좀 차고 들어온 것 같아. 차고 들어오면서부터 자기가 자기 이름을 좀 펼쳤다 그러고 자기 이제 존재감을 좀 펼쳤다 그러고 그러면서 사람들이 많이 좀 알아보기도 하고 자기 역할 그러니까 20대 초서부터는 서서히 자기 입지를 좀 다 다져왔다고는 하지만 그 크게 빛을 발하지 못했다 그래. 못했지만 근데 20대에는 그럴 수밖에 없었던 게 자기 기운이 조금 약했죠. 약하기 때문에 어쩔 수가 없었어 20대에는. 근데 20대에는 그렇게 서서히 이제 무슨 이렇게 물 들어오듯이 서서히 차고 들어오면서 30대에는 좀 빛을 발하면서 지금은 이제 어느 정도 자리를 좀 입지를 다져서 좀 잘 나가고 있다고 하고 있다 그러고. 근데 이 사람이 좀 이미지나 이런 것들이 좀 곱상하다 그래야 되나? 곱상하게 생겼네. 남자지만 좀 곱상하게 생겼다 그래. 그래서 좀 사람들이 보기에 좀 편안한 스타일? 편안해 보이고 그러다 보니까 이제 인기가 그때서부터. 근데 이게 우리가 이런 이제 이목구비나 이런 것도 좀 시대를 좀 잘 타고 나야 되는 거거든. 솔직히. 이 시대를 그럼 잘 타고 난 건가요, 이거는? 그쵸. 지금은 그래. 근데 또 이 사람이 지금의 이미지랑 내 지금 35, 향후 지금 37까지는 이 이미지를 가지고 갈 수는 있어. 근데 한 번쯤은 이미지 변화가 또 필요하다고 하니까 38, 39이라 그러거든요. 이미지를 변화할 수 있는. 자기가 갖고 있는 이미지 외에도 여러 가지 이제 진짜 무슨 연예인들은 카멜레온처럼 바꿔야 되잖아. 근데 이 이미지로 계속 갖고 갈 수는 없단 말이에요. 근데 너무 좀 지루하지 이 이미지로 갖고 가다 보면. 또 시대도 바뀌기 때문에 또 트렌드도 바뀌기 때문에 그래야 이 친구가 계속 자기가 하는 역량에서 계속 이제 좀 발휘할 수 있다고 하니까 좀 이미지나 이런 것들이 좀 한 번쯤은 바뀌어야 된다. 근데 지금은 아니고 37에서 8이라고 하니까 그때는 뭐 자기 크게 뭐 역할을 좀 완전 어떤 식으로 좀 상남자. 그치. 왜냐면 곱상하게 생겼다고 하니까 너무 좀 부드러운 이미지 그러니까 반대적인 이미지를 가지고 가면 좀 사람들한테 좀 각인을 시킨다든지 그런 것들이 좀 필요해요. 이분 성격은 어때 보이세요? 성격은 딱 보기에는 곱상하니까 온순해 보이긴 하죠. 근데 그러니까 남들이 보기엔 온순해 보이긴 하지만 근데 말도 차분차분히 잘하는 것 같긴 해. 근데 생각이 많고 근데 모든 사람은 뭐 다 생각해서 얘기는 하지만 근데 이 사람을 보면은 좀 신중하기도 하고 그러니까 섣부른 사람은 아니에요. 섣부른 사람도 아니고 그리고 차분해.
차분하기도 하고 그게 막 성격이 유별나진 않아. 유별나진 않지만 모든 사람은 성격은 다 있지. 한 성격하고 근데 타협을 좀 잘하는 것 같아 사람들하고는. 사람들은 그리고 이렇게 적을 안 만든다고 해야 될까? 적을 안 만든다. 그리고 이제 주변 사람들도 이제 내 편으로 만드는 그런 힘도 있고. 근데 하나 좀 단점이라면 자기 그러니까 내가 이런 사람들을 좀 잘 보면 기운이라는 거를 좀 그러니까 주변에 내가 그 같이 일하는 사람이나 지인이나 뭐 가족이나 이런 뭐라 그래야 되나 그냥 좀 기운이 조금 부족하다고 해야 되나? 어떤 기운이 부족한 거죠? 왜냐 뭐라고 해야 되나? 끌어당기는 힘은 아닌데 존재감. 제가? 뭔가 존재감 같은 그런 기운이 좀 부족하다? 뭐라고 설명을 해야 되지? 우리 이게 신적으로 봤을 때? 존재감이 좀 없나? 아니, 이 사람이 이제 주목을 받고 하는 사람이긴 하지만, 뭐라고 이상하다. 설명하기가 힘든. 애매하네. 근데 좀 자기 기운을 좀 굳게 좀 다져야 될 것 같아. 되게 이 사람 자체는 되게 강인한 기운을 갖고 있지만 그 기운을 다 못 펼쳤다. 아직까지는. 그래요? 아직까지는. 그리고 자기 욕심이 많은 사람이라서 지금 있는 거에 자기 만족을 아직 못 느끼는 사람. 이분 그러면은 이성우는 좀 어떻게 보이세요? 이성우는 신중해요. 신중. 신중해요. 그러니까 주변에 뭐 남자니까 여자가 없진 않지. 하지만 내 사람을 내 옆에 가까이 두는 사람은 아직까지는 없다. 아직은 없다. 아직까지 지금 현재도 현재는 없다. 아싸리 20대 초 중반 그때는 조금 좀 자주 많이 바뀌었을 거라고 봐. 근데 자기가 어느 정도 이름을 떨치고 했을 때는 자기 관리가 철저해서 없어. 자기 관리가 철저하기 때문에 아직까지는 뭐 내가 이성으로 인해서 이런 구설이라든지 이런 것들이 오르락 내리락 하게 되면 자기가 끈적날 걸 알기 때문에 그만큼 한번 구설이나 이렇게 자기 사건 사고가 터져버리면 자기가 끝날 거라는 걸 너무나 잘 알기 때문에 너무 조심을 하죠. 본인 스스로도 조심하고 주변에도 조심도 시키고. 자기 관리가 이렇게 철저한데 이분은 과연 그러면 이렇게 철저한 만큼 더 올라갈 수 있을까요? 지금 있는 자리도 괜찮은데 거기서 한 단계 한 단계 올라가는 건 좀 너무너무 힘들어. 그러니까 너무너무 힘들다는 건 갈 수는 있지만 자기 노력, 자기의 운기, 주변에서 도와주는 상황 그런 것들이 3박자가 다 맞아야 한 단계 올라가고 거기서 올라갔으면 거기서 또 3단계가 맞아야 또 한 단계 올라갈 수 있는 승승장구해서 쭉쭉쭉쭉 올라가는 타입은 아니라는 거죠. 이 사람이 기운을 봤을 때. 완전 그 최고 탑까지도 올라가기는 쉽지 않을까요? 탑을 올라가더라도 점 찍고 바로 이게 딱 올라가서 찍고 나서 쭉 명성을 가는 사람이 있고 이 사람이면 이 정도의 이제 그런 레벨 나는 좀 그렇게 봐요. 계속 그 유지를 하고 할 수 있는 사람은 아니다. 아니다. 네, 그러면 저희가 이거 누군지 알려드리고 조금 더 네네. 여쭤볼게요. 저희가 이분은 배우 정혜인 씨예요. 선생님 말씀하신 대로 뭔가 좀 그런 차분한 이미지에 되게 딱 봐도 남자가 봐도 뭔가 흡사하고 이분 매너가 되게 좋을 것 같고 그러네. 막 이러신데 저희가 가져온 이유는 딱 하나였어요. 네네. 이분이 근데 되게
데뷔하자마자 막 주연하고 되게 막 잘 나가고 있는데 뭐 요거 요즘에 좀 논란이 있어요. 설광화라는 드라마를 하는데 역사 왜곡 논란이 걸렸어요. 맞아. 네, 80년대 배경으로 여대생과 난파 간첩에 대한 사랑 이야기인데 아무튼 뭔가 좀 여자가 뭔가 좀 운동권 학생으로 오인해서 좀 구해줬고 아무튼 뭐 이런 뭐 내용이에요. 근데 아무튼 여기서 역사 왜곡 논란이 있어가지고 막 국민청원 막 올라와가지고 막 방송 중지해라 막 어쩌고저쩌고 막 광고 협찬주도 막 등 돌리고 막 다 이렇게 돼버렸어요. 근데 지금은 아무튼 조금 저희가 이제 아이템을 정하면서 했는데 이제 조금 사그라들긴 했는데 가져온 이유는 딱 하나였어요. 그냥 이게 아무튼 잘 이렇게 마무리가 돼서 끝날 것이냐, 네, 아니면 잘- 중간에 중도 하차, 그러니까 뭐 중간에 끝날 것 같진 않아요. 근데 이게 아무튼 처음에 JTBC에서 아무튼 하는 건데 좀 이렇게 이슈가 있었는데 아무튼 시청률도 솔직히 잘 나오진 않아요. 그러니까 앞으로 조금 더 이 드라마가 좀 잘 될지 아니면은 그냥 이 상태로 그냥 끝날지. 그냥 그렇게 잘 됐다고 보진 않아요. 이 상태로 그냥 마무리 잘 끝나고 했으면 좋겠어. 더 이상 이제 논란 없이. 처음에는 논란이 되게 많았지만 이제 뭐 사전 제작할 때도 논란이 있어서 이거 뭐 방영한 해 만에 말이 많았잖아요. 근데 이게 배우들한테까지도 왜 사전 뭐 이런 논란이 있었으면 배우들한테도 이게 타격을 입는 경우가 있잖아요. 근데 이 배우들은 아무래도 보호를 좀 받을 것 같아요. 배우들한테까지도 이제 그러니까 피해는 입을 것 같진 않고 이런 이제 뭐 JTBC 이게 그 방송국 방송국이 좀 논란이 있지 않을까. 이 아무튼 정인 씨가 이 지금 최근에 나온 뭐 드라마는 솔직히 좀 뭔가 작품을 잘 골랐나 봐요. 비도 사실 생각보다 넷플릭스에서 잘 됐고 맞아. 밥 사주는 예쁜 누나도 그냥 어느 정도 잘 됐고 뭐 봄밤도 그냥 어느 정도 잘 됐는데 이게 아무튼 정인 씨는 뭔가 좀 이런 거에 고르는 거에 좀 잘 골라갔잖아요. 그쵸. 이번에 아무튼 뭐 이렇게 됐는데 뭔가 좀 이 사람이 뭔가 좀 이런 거 고르는 이 눈이 좀 좋은 건가요? 아니면은 좀 운기가 이렇게 또 온 건가요, 이번에? 운기. 근데 주변의 도움을 좀 많이 받는 것 같아. 본인도 본인이지만 본인의 운기보다는 이렇게 본인이 잘 되면 이 사람 혼자 가는 게 아니기 때문에 회사 측이라든지 자기 지인이라든지 많이 이제 도움을 받는 것 같아요. 자기 운기로 오로지 자기 명성을 떨치는 시기는 아니에요, 지금. 운기로는 자기 운으로만 이렇게 자기가 잘 되는 운기는 아니거든. 지금 상황으로 보면. 아무튼 요거를 잘 지금 정리가 됐다고 하긴 좀 그렇지만 아무튼 드라마는 아무튼 방영이 방영이 되고 있고. 예, 요 분이 근데 조금 이제 앞으로 이제 잘 나가고 있는데 조심해야 될 점은 있을까요? 굳이 뭐 연예인이라면 구설시비수, 뭐 열애설 이런 등등등인데 근데 이 친구 같은 경우는 이분 같은 경우는 굳이 크게 뭐가 구설시비수가 따라오질 않기 때문에 그리고 근데 이 친구는 진짜 본인보다는 주변에서 많이 도와줘요. 주변에서 다 막아줘. 주변 사람. 주변 사람들이 어떻게 보면 회사를 좀 잘 만난 거지. 회사를 회사를 잘 만난 건지 주변 지인들 도움을 많이 받. 근데 그것도 자기 운이죠. 자기 운때가 좀 안 좋을 때는 자기 주변 사람들 도움을 받는 것도 자기 운이에요. 근데 아직까지는 아까도 얘기했잖아. 37까지는 자기 운기보다는 운이 좋아서도 좋은 거지만 자기 주변 사람들이 자꾸 도와주기 때문에 자기가 올라갈 수 있는 거거든요. 그러면은 마지막으로 이분 뭐 저희가 아무튼 이분의 사주를 받으려는데 이분이 원해서 받으린 건 아니었으니까 그쵸. 뭐 마지막으로 좀, 뭐 해주고 싶은 이야기 있으면 한마디 해주세요. 앞으로 좀 그러니까 TV나 이런 영화 드라마에서도 많이 이제 얼굴을 계속 자주 내비쳐야 되잖아요. 근데 굵직굵직한 것들만 나온단 말이에요.
자기가 좀 잊혀질만 하면 한 번씩 나오고 잊혀질만 하면 한 번씩 크게 큰 역할로 나오기 때문에 근데 진짜 그거는 자기의 역량보다는 자기 주변 도움으로 인해서 자기가 클 수 있는 거기 때문에 주변 분들한테 많이 이제 베풀면서 사시고 그리고 뭐 건강이라든지 이런 거는 딱히 뭐 너무 철저하게 잘 하고 계시기 때문에 뭐 딱히 뭐 전해드릴 말은 없어요. 근데